講到馬來西亞，就愛講到首都吉隆坡。這隻城市有多樣化个文化、多樣貌个歷史、宗教同建築。在18世紀發現有當豐富个錫礦過後，吉隆坡當遽就發展做為現代化个城市。到今，既經係亞洲个其中一個大都市了。行在街路項，無論你去到茨廠街、仙溪、四爺廟，無就惠州會館，都會堵著葉阿來。今晡日呢，跈等𫣆去馬來西亞个記者胡芬芝、陳慶偉个報導，帶你來看。中華傳統牌樓在街路項，歸路仔吊等酒紅色个燈籠，都也看得出馬來西亞華人期待个心焦。來到馬來西亞首都吉隆坡，一兜觀光客定著愛來這位，就係這茨廠街哦。這位一兜客人集中在這位个所在，乜發展出來一兜个行業，包含賣鐘錶个、賣肉乾个，甚至賣食个，客人發展出來各式各樣个業仔。這間鐘錶行幾多年？ 啊，51年。以前係做該兜啊，講愛耐用个琴仔、便宜个，定係講名牌。啊，𠊎這樣小生意賺到夠富个啊。 客人廣府人盡多，在這條茨廠街發展起來，該央時去做這錫礦个產業，來開墾吉隆坡。 這條街叫做茨廠街，英文是Jalan Petaling。Jalan的意思呢，就是街道。Petaling是指八打靈的一個錫礦區，因為這條道路呢是通往這個錫礦場，所以就以八打靈來命名。那麼葉亞來呢，是在平定了這個戰亂之後呢，就開發這個道路啊，那麼這是一個最早開發的一條道路。 搭台車巴巴滾，實在當吵，朝晨暗晡上下班車仔當多。在茨廠街附近个這條街路，葉亞來街，同樣係吉隆坡其中一個較早開个路，就係愛紀念開吉隆坡个頭人葉亞來。 吉隆坡毀於這個戰火，那麼我們馬來西亞是以錫礦著名啊，有很多錫礦的小鎮呢，因為戰亂啊，摧毀了哦，就從此消失了。吉隆坡也可能會遭受到這樣的命運，快要破產了。那麼幸好錫價回揚，那麼他就是賺了不少錢，就繼續發展吉隆坡，所以他的功勞最大。 頭到尾行無2分鐘，短短个30公尺个葉亞來街，一下無注意就毋知這條係麼个路。 哎，好短，100步。 有無恁短哦？ 哎呀，𠊎行了100步，這就係政府操場个，連甲必丹都毋寫，𠊎過擺罵呀。啊，你也來甲必丹，你就講毋寫甲必丹，請寫葉亞來，無你尊敬啊，你話。三，OK。 在葉亞來街附近呢，葉屋个後場呢，到今還當出錢去做社區歷史文化活動，用行動來懷念這個開城个頭人。 𠊎兜每年都有舉辦好多關於社區个文化活動。今年𠊎兜打算有做一個導覽，就係關於葉亞來啊、葉冠新啊、葉亞石啊个生平事蹟。 該央時對中國惠州客庄下南洋个葉亞來，同吉隆坡戰亂安定下來，𢯭手重建家園。在佢做甲必丹乜就係首領个時節，客人个勢力在吉隆坡緊來緊大。毋過30年河東，30年河西，這華人當中係廣府人勢力較大。 啊，攏吉隆坡係隻城市，啊，攏人什麼來自四方八面个，也毋係講淨係客人，啊，因為佢兜什麼講廣府話多，啊，茨廠街頭什麼講廣府話都無麼客人。 像葉亞來樣仔，該央時對中國惠州去到馬來西亞開墾个華僑乜異多，就在茨廠街葉亞來街附近呢，這棟看起來半新半舊个石龍惠州會館，就係提供原鄉鄉親相互𢯭手个所在。這結合个商業、辦公、住宿，轉型之下，還係愛大家記得相互昂幫个情形。歷史當久个馬來西亞石龍惠州會館，在首都吉隆坡个市中心，跈等時代緊發展咧，這位个會館就變做了稅分商場來用，乜看著這位變做了羽毛球場，分民眾來使用。主要會館就係當時成立个係葉阿來分幾塊地，在這隻地方，留下來，𠊎就係租分人家做生意，有多收入。 在馬來西亞首都吉隆坡个市中心，就係看著𠊎後背車仔咻咻滾緊過哦，還過同這隔壁現代个樓仔屋連接接動个，這就係仙溪師爺廟哦。這位就係客家甲必丹葉阿來起个廟，也係葉阿來推廣个信仰哦。乜竟然在幾下年前被列做馬來西亞國家級个文化遺產。恁多在地人觀光客聽著名聲去到个仙溪師爺廟，雕龍畫棟、神像鐘鼓，就像一本有圖有文个歷史書，詳細講華人在吉隆坡開墾个歷史。 接下來呢，就是變成推動這個信仰，那麼就信仰圈啊，這個廟宇就在其他地方就是遍地開花了。所以以後還有沒有再發展？他們慢慢變成信仰圈了。所以葉阿來是一個推手啊。當然還有其他的華人啊，先驅啊、領袖啊，也是因為這個信仰，這個崇拜的神呢，跟錫礦有關。 看轉這100年，葉阿來這兜先賢去該開山打林，用血淚同汗酸水打出吉隆坡這方土地，係在地頭皮去開荒同建設个工程。也行到吉隆坡街路項，無論在茨廠街、惠州會館、仙溪師爺廟，都有可能隨時會堵著這個開城之父葉阿來。